호숫가에 도착했을 때 우리는 아버지께서 사람들의 마음을 녹이고 그들의 죄를 용서해 주신 것을 감사드렸다. 밤이 되었다. 주변이 캄캄한데 모닥불 불빛만이 어두움을 밀어내고 있었다. 나는 열기를 타고 둥둥 떠오르는 타다 남은 깐부기 불을 보고 있었다. 처음에는 아주 밝던 불꽃이 점점 가물가물 약해져서 죽어가고 있었다. 그 깐부기 불꽃을 보고 나는 인간들을 생각했다. 수많은 사람들이 하느님께 사랑을 고백하지만 세월이 지나면 그 사랑은 식어버리고 교만으로 인해 자기 자신을 첫째로 여기게 된다. 그런 뒤 그들은 어두움 속으로 사라져 버리는 것이다.